ইমাম শাফি সাবর আমলর মধ্যে বলে এক বাদশায় বউ ছাড়ি দিয়ে। বাদশা বউ বউত সুন্দর আছিল, চাইছে দে বিয়া গরি দিতো, বাছিয়ারে হাজার বাছা মাইয়াফোয়া। বউর উপর মহব্বত গইত্তো, সুন্দররে মহব্বত ন গরে হনে? তা বাদশার বউ বেশি সুন্দর আছিল। তই বাদশায় বউরে মহব্বত গইত্তো। একদিন বলে বাদশার বউ, সুন্দরী বউ ইবে, কিল্লা মুডত আছিল। বাদশা অফিসত্তুন ঘরত গিয়ে, বউ বলে গাল ফুলাই রইয়ে, ন মাতে। বাদশায় বারবার মাতিতে চায়, বউ বারবার গাল ফুলাই, ওঁতরা ফুলাই উক্কে ফিরি দেয়। বাদশায় ধরিয়ারে টানে, বউ হদে ইক্কে যা। বাদশা হদে ইক্কে আইয়ো না, এক্কানা হতা হইতাম। হদে তোঁয়ার লয় ন মাইত্তুম, হনো হতা নাই, তোঁয়ার দিকে বেডার লয় হনো হতা নাই। ওমা, আঁই কি দোষ গইল্লাম? এক্কানা আইয়ো না, বইয়েরে হতক্ষণ হতা হইয়া না। ফরদি অনে কি দোষ গইল্লাম? হতা আলোচনার মাধ্যমে সমাধান গরিত ফারি নি চাই। বউয়ে এইল্লা জামাই হদে হাঁ, বউ হদে না। বউয়ে না না গত্তে গত্তে এক পর্যায়ে বউ হদে, ও জাহান্নামি, আঁর হাছত্তুন দূরে সরি যা। স্বামীরে, বাদশারে জাহান্নামি ডাইক্কে। এতন তো বাদশাত্তে গোস্সা ন উডে। বউয়ে নারাই গরিলে গোস্সা ন দেখায়। কিন্তু যখন নাকি বাদশারে জাহান্নামি ডাইক্কে, ও জাহান্নামি, ফিছে সর, এন হই, বাদশাত্তে রাগ আইয়ে, বাদশা হদে কি হইলি দি? আঁই যদি জাহান্নামি, তোরে তিন তালাক। আঁই যদি জাহান্নামি, তোরে কি? তিন তালাক। তালাক দি, তালাক হইজ্জে মাত্তর বউ চমকি গিয়ে, অবুক। আঁই হইলাম বুলি তুঁই আঁরে এত বড় হতা হইবা, এত কল্পনা ন গরি। এই তোঁর বউ গিয়ে গই। বউয়ে আরেক রুমত ঘুম গিয়ে, বাদশা বাদশার রুমত ঘুম গিয়ে, দুইজন দুই জাগাত একলা। রাইতভর দুনোজনত্তে ঘুম ন আয়, ঘুম কিয়াত্তে ন আয়। খালি চিন্তা গরেদ্দে, গোস্সা যেহন ঠান্ডা অইয়ে আধা রাইত অনর বাদে, দুনোজন তো চোখ ফাগাই রইয়ে দে, নিজে নিজে জফেদ্দে এরি। বউ হদে, আহ, এত্তর হতা আঁত্তে ন হন আছিল। বউ হদে, এত্তর হতা আঁত্তে ন হন আছিল। আঁরে তো আঁর স্বামী ইয়াত্তুন মহব্বত বেশ গরে, ইয়ান তো আঁছা হতা। তেঁরে এত্তর হতা হই রাগাই দিয়ন ন আছিল। বউয়ে হয়, জামাই হদে আহা, অইন্য গাইল দন আছিল, তালাক শব্দ ন হন আছিল। দুনোজনে অনুতপ্ত অইয়ে, মনে মনে শরমিন্দা অইয়ে। বাদশা হদে, আহ, কিল্লা তালাক দিলাম, কিল্লা তালাক দিলাম, এইল্লা সুন্দরী বউ আর ফাইয়ুম না বলে। আর দিয়ে তো দিয়ে, তিনো অক্কত্তরে দি ফেলাইয়ে, গুলি যেতুয়া বন্দুকত আছিল, বেগ্গুন খরচ গরি দিয়ে। উগ্গুয়া দিতাম, নইলে দুয়া দিতাম, ও দায়িত্ব, ইয়া তিনুয়া দি ফেলাইলাম। আহ, কিল্লা তালাক দিলাম। ইবে তালাক দিয়ে কি আফসোস গরে, উবে জাহান্নামি কা ডাইক্কে, ইয়ানল্লা কি রে আফসোস গরে। ফতরে তুলি মুলই তোয়ার, ফতোয়ার লাই। ও মুলইরে এনে ন তোয়ায়, বাজিলি তোয়ায়। মানুষে আলেমরে এনে ন লায়, ঠেকাত বাজিলি, হ্যাঁ, এতে মদ হাডালেও লায়। শুধু এরে লায় নয়, হাদিসে পাকত আছে, আলেম মানুষরে আল্লাহ পাকে আলেম ওলামার মুখাপেক্ষি বানাই গোটা দুনিয়া ভর। আর এন হন নিয়ামত বাকি আছে, যিয়ান আইজো ন ফাই, আঁরাত্তে তো জানা নাই, মনত ন আইর, অনরা এক্কান আঁরারে শিখাই দন না, আল্লাহত্তুন কি চাইলে ভালা অইবো। তহন আলেম অলে হইবো, তহন আলেম ওলামায় হইবো, ও আল্লাহর বান্দা, দুনিয়াত থাকতে আল্লাহর পয়গম্বরর হাদিস শরীফ তোঁয়ারা উইন্নিলা ওয়াজে নসিহতে, إنكم سترون ربكم كما ترون القمر ليلة البدر। রসুলে পাকে হইয়ে দে, আল্লাহর বান্দা অল, আঁর উম্মতর ইমানদার বান্দা বান্দি অল, হনো মতে জন্নতত যাইতে রানিস, জন্নতত গেলে তুঁই আল্লাহরে চাইত ফারিবা, আল্লাহরে দেইত ফারিবা। দুনিয়াত থিয়াই, জমিনত থিয়াই যেন চান দেখো, 14 তারিখে চান উড়িলে। দুনিয়ার এই মাথার গুনো চান দেখের, ওই মাথার গুনো চান দেখের। হনো একজনর মাথার দ্বারাই কিছু দূর গেলে হনো আঁধার ন অয়, সমানভাবে চান দেখে। ইয়ো আল্লাহরও সমস্ত জন্নতি অলে দেখিত ফারিবো জন্নতত। হনকিয়ার দ্বারাই আঁধার ন অইবো, এক সমানভাবে বেয়াগ্গুনে চাইত ফারিবো। আল্লাহরে চাইত ফারিবো, হইয়্যে দে না আল্লাহর নবীয়ে। আগে দেইক্কো না আল্লাহরে, হতা উইন্নো দে না, দেইক্কো না? ন তো দেখি। হদ্দে ইয়ান হঅ না আল্লাহরে। না বলে, হদ্দে অনে হতা হইতে লাইগ্গুন দে আনা, অনর হতা উনি গম লাগের দে আনা, কিন্তু ন দেইলাম অনরে। অনর পয়গম্বরে ওয়াদা গইজ্জিল, ইমানদার নামাজি বন্দা অলরে অনে দেহা দিবান। আঁরা জন্নতত আই গেইগই, সমস্ত নিয়ামত ফাই ফেলাই, কিন্তু আইজো ফইজ্জন্ত এক্কান নিয়ামত ন ফাই। এই নিয়ামত অইলদে অনর দিদার, অনর দর্শন, আঁরারে দেহা দিয়ারে, আঁরারে অনর দিদার নসিব গরি, আঁরার কইলজান এক্কানা ঠান্ডা গরো না। হুরে গেলমান جتنی نعمت ہائے تو، سب سے بہتر نعمت دیدار تو۔ السلام عليكم ورحمة الله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره. ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: لكل شيء معدن ومعدن التقوى قلوب العارفين. أو كما قال النبي عليه الصلاة والسلام. মুআজ্জাজ হাজিরিনে কেরাম, মঞ্চে উপবিষ্ট উলামায়ে কেরাম, উপস্থিত মুরব্বিয়ানে কেরাম ও বেরাদরানে ইসলাম, খুতবা দরুদ শরীফর পরে কোরআন শরীফত্তুন উগ্গা আয়াতে কারিমা তেলাওয়াত গইজ্জি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা হাদিস শরীফ পড়ি। আল্লাহ পাকে তৌফিক দিলে অল্প কিছুক্ষণ হতা হই বিদায় লই যাইয়ুম। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। শাহ আহমদুর রহমান রহমতুল্লাহ আলাইহি স্মৃতি সংগঠনের উদ্যোগে আজিয়ার এই ইসলামী 17তম ইসলামী সম্মেলন, আজিয়ার সভার সভাপতি ঘোষণা গইজ্জে মাওলানা আহমদ সাবেক সমর্থক আছে। মাহফিলর আগাজে কবর অব্দি সংগঠনর নাম শাহ আহমদুর রহমান, সভাপতির নাম আহমদুর রহমান। রসুলে পাকে ফরমাদ্দে, ইয়াযহাবুস সালিহুন আল আউয়ালু ফাল আউয়ালু। একে একে সমস্ত উগ্গা উগ্গা গরি নেককার বেয়াগ্গুন যাইবো। যার দৈরি জওনত আছে, সামনেও যাইবো, কিয়া তাই ন পারিবো। মৃত্যু আল্লাহ পাকে আল্লাহর আরশের নিচে যত মখলুকাত আছে, আল্লাহর আরশের নিচে জমিনর উঅরে যারা আছে, ইতারা বেয়াগ্গুন নেককার। ইতারা তো ফেরেশতা, গুনাহ নাই। নেককার বান্দা হইলে যে গুনাহ ন গরে, ফেরেশতা গুনাহ ন গরে, তাহলে আসমান, সাত আসমানত বেয়াগ্গুন ফেরেশতা আল্লাহর আরশের নিচে। জন্নত, জন্নতর নিচে আসমান, জাহান্নাম হলে এই সাত তবকা জমিনর নিচে জাহান্নাম। উত্তর ফেলাইবো দে এক্কান। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার সাহাবী অলরে বইস্যিনি হতা হর, ঝন্নর গরি আওয়াজ অইয়ে। রসুলে হঅ দে, এই আওয়াজ কিয়র হইত ফারো নি? সাহাবী অলে হঅ দে, আল্লাহু ওয়া রাসূলুহু আ'লাম। আঁরা হত্তুন হইত ফাইজ্জুম, আল্লাহ এদ্দে রসুলে জানে দে। হঅ দে, ইবা 70 বছর আগে এক্কান লোয়ার আংটা, লোয়ার সিয়ল 70 বছর আগে জাহান্নামত ফেলাইয়ে দে। এহন জাহান্নামত তলা লক ফেইয়ে দে। এনে ঝন্নর গরি উইট্টে। এবেলা হদ্দুর গভীর জাহান্নাম। আসমানত বেয়াগ্গুন ফেরেশতা, বেয়াগ্গুন নেককার। জবিনর মইধ্যে দুনো মিক্কা আছে। জবিনত নেককারও আছে, বদকার, পাপী, ইমানদারও আছে, কাফেরও আছে। যেতুক্কুন বন্দা বান্দি আছে, বেয়াগ্গুন যাইবো গই। নেককারও যাইবো গই, বদকারও যাইবো গই। নবী অল গেইয়ে গই, ফেরাউন নমরুদ অল অই গেইয়্যে, আবু জেহেল তারা অই গেইয়্যে। নেককার অইলে যদি তাই ফাইত্তো, নবী অল বেগ্গুন দুনিয়াত তাই যাইতো। দুনিয়ার মানুষ বেগ্গুন খতম গরনর ফরে ধরিবো দে ফেরেশতা অলরে। ফেরেশতা অল প্রাণী নয় নে, ইতারার জান কবজ গরি ফেলাইবো। তাইবো দে আল্লাহর আরশ হাঁদত লইয়ে দে আষ্ট জন ফেরেশতা, বড় বড় চারগো ফেরেশতা, জিব্রাইল, মিকাইল, আজরাইল, ইসরাফিল। আল্লাহরে হাজিরি দিবো মালাকুল মউতে। আল্লাহ জানে, তারফরও ফুছার লর, আর হজন আছে, হন হন আছে। মালাকুল মউতে হিসাব দিবো। হতা বেগ্গুনর জান কবজ গরি ফেলায়। উদা আরশ হাঁদত লইয়ে দে ইতারা আছে, আর চাইরজন ফেরেশতা অলর সর্দার ইতারা আছে। আল্লাহ অর্ডার দিবো, আরশ হাঁদত লইয়ে দে উনর জান কবজ গরি ফেলো। অনে আরশ এরি দিবো, ইতারার জান কবজ গরিবো ফেরেশতায়, মালাকুল মউত। তো আরশ ইয়ান ফরি গিয়ে না, সেদিকে। আরশ ইয়ান হনো আষ্ট জন ফেরেশতা হাঁদত লইয়ে দে, এতল্লাই হারাই রইয়ে দে না। ইয়ান আল্লাহর হুকুমে হারাই রইয়ে দে। ফেরেশতা এরি দিয়ে দে, আরশ ইয়ান রই গিয়ে। আর হন আছে? অ খোদা, নিচদি চাইরজন ফেরেশতা আছে, উদ্দি অনে আছো। মালাকুল মউতে হইবো দে, অনল্লাই তো মউত নাই। জি, আল্লাহ পাকে হইবো, চাইরজনত্তুন ইসরাফিলর জান কবজ গরো। ইসরাফিল আলাইহিস সালাম সিঙ্গা আতত লই বই রইয়ে। আল্লাহ হইবো, ইসরাফিল আলাইহিস সালামর জান কবজ গরো। সিঙ্গা উয়া আল্লাহর আরশরে দিবো, আরশে ধরিবো। ইসরাফিল মারা যাইবো, আলাইহিস সালাম। তারপর তো মিকাইলর জান কবজ গরো, কবজ গরিবো। আর হন আছে? আল্লাহ ফুছার লইবো দে। অ খোদা, নিচদি জিব্রাইল আছে, আঁই আছি। আর উদ্দি অনে আছন, অনল্লাই তো মউত নাই। আল্লাহ হইবো দে, জিব্রাইলর জান কবজ গরো। আল্লাহর আরশ মাতি উঠিবো, খোদা, জিব্রাইলরে ন মাইর কিয়া না? আল্লাহ আরশরে হইবো দে, চুপ, চুপ থাক। আঁই খোদা লেখি রাইক্কি, রোজে আজলত লেখি রাইক্কি। আরশর নিচে যত কিছু আছে, বেক্কুন মরিবো, বেক্কুনল্লাই মউত আছে। তো জিব্রাইল ইবা আরশর নিচে ন না, ইবার লাই মউত আছে, ইবার জান লই ফেলাইবো। আল্লাহ ফুছার লইবো, আর হন আছে? বলে, অ খোদা, নিচদি আঁই আছি, উদ্দি অনে আছন। মালাকুল মউতে হইবো দে, অনল্লাই তো মউত নাই। তখন আল্লাহ পাকে মালাকুল মউতর জান কবজ গরি ফেলাইবো। এই দিন টের ফাইবো দে মালাকুল মউতে জান বাইর অইতে কি কষ্ট। মানুষর শরীরত্তুন জান বাইর অইতে বেশি কষ্ট। শক্তি নাই দে, ডাক ছাড়িত ন ফারের দে। আর নইলে জান বাইর অইতে এন চিল্লানি চিল্লাইতো, এই একজনর চিল্লানিয়ে গোটা ফারার মানুষ বেগ্গুন অস্থির অই যাইতো ডরে। কিন্তু মউতর অক্তত সমস্ত অঙ্গ প্রত্যঙ্গ, কুয়া জিসমানিয়া, শরীরর সমস্ত বেক কিছু দুর্বল অই যাইবো গই। চিক্কারিতে চাইলে আওয়াজ বাইর ন ফারিবো, ন অইবো। হানর শক্তি, চোগর শক্তি, বেগ্গিন দুর্বল। চিক্কারিত ন ফারিবো, কষ্ট অনুভব গরিবো। কেউ নাই, আছে তো আল্লাহ। তইলে মউত তো বেগ্গুনল্লাই আছে। রসুলে পাকে ফরমাদ্দে, নেককার অক্কল একে একে বেগ্গুন যাইবো গই। থাইবো দে হদুন? হারাপ মানুষ অল। সোবার মতন, ধানর উয়ারে সোবা থাই দে, সোবাউন ধানর লয় লাগাইয়া আছে দে, বস্তাত ভরি দে। শুধু সোফা থাইলে কি বস্তা তো ন ভইত্তো। ধানর লয় মিলিয়েরে সোফা গোলাত উইট্টে হতদিন, বস্তা ভুতর উইট্টে হতদিন। এত সম্মান ফাদ্দে, ধানর উয়ারে হেফাজত গরেদ্দে, ধান আছে দে উয়ারে। দুনিয়া ইয়ান হাম্বা ছাড়া, টনি ছাড়া আসমান হারাই রইয়ে দে, আল্লায় হাল্লাই রাইক্কে দে, নেককার অলরে। قال رسول الله صلى الله تعالى عليه وسلم: لا تقوم الساعة حتى يقال في الأرض الله الله. রসুলে ফরমাদ্দে, কিয়ামত অইতো ন, আসমান হারাই থাইবো, জমিন বিছা থাইবো। জমিন ন লড়িবো, আসমান ন ফরিবো, যতক্ষণ একটা প্রাণীও আল্লাহর নাম লইবো। আল্লাহ শব্দ ইবা যতদিন দুনিয়াত থাকিবো, আল্লায় হাবাইয়ে, আল্লায় ফিঁদাইয়ে, আল্লায় আনাইয়ে, আল্লায় লই গেইয়ে। এইল্লা মানুষ অক্কলে হতা হইতো ন হয় না আল্লাহর নাম? আল্লাহর নাম জফেদে মানুষ যতদিন থাকে, এতদিন আসমান জমিন বেয়াগ্গিন অদদে থাইবো। চাই উগ্গা ইমানদারও দুনিয়াত ন থাওক। আল্লাহর নাম লয়দে হনে? যার বুকর ভুতর আল্লাহর নাম আছে, তার মুখত আল্লাহর নাম। অন্তরত আল্লাহ থাইলে তই আনা মুখে আল্লাহর নাম ধরিবো। যার অন্তরত আল্লাহ নাই, খালি দুনিয়া দুনিয়া, ফইসা টিয়া টিয়া, ইবার মুখত আল্লাহর নাম আইবো না? এতাল্লাই কিয়ামত অতে নেককারে ন দেইবো। تقوم الساعة على شرار الخلق. রসুলে ফরমাদ্দে, কিয়ামত অইবো দে হারাফ মানুষর উঅরে। দুনিয়াত এক আছা খোদা রসুল ন চিনে দে এইল্লা মানুষ। বেহায়াপনা বাড়ি যাইবো গই, রোডে রোডে জেনা গরিবো। রাস্তায় রাস্তায় শরম হায়া ন থাইবো। ইতারার উঅরে কিয়ামত অইবো দে। তো কিয়ামত যত হাছা আইয়ের, নেককার অল যাগই ন ফারিবো। নবী অল গেইয়ে গই, সাহাবী অল গেইয়ে গই, নবীরে হষ্ট দিয়ে দে ইতারাও গেইয়ে গই। মুসা আলাইহিস সালামরে আল্লায় নিয়ে গই, ফেরাউনরে নিয়ে গই। ভালা ন থাইবো, হারাফও ন থাইবো। কিন্তু কিয়ামতর আগে আগে রসুলে ফরমাদ্দে, কিয়ামতর এক্কান বড় লক্ষণ, দ্বীনি এলম দুনিয়াত ন থাইবো। قال رسول الله صلى الله عليه وسلم: إن من أشراط الساعة أن يرفع العلم ويكثر الجهل. কিয়ামতর এক্কান লক্ষণ, পূর্বাভাস, এলম তুলি ফেলা যাইবো। এলম মানি দুনিয়াবি শিক্ষা নয়। আসমানত্তুন আল্লাহ পাকে নবী অলর মাধ্যমে যে দ্বীনি এলম আল্লাহ পাকে ফাটাইয়ে, আল্লাহর ওহির এলম। আল্লাহ পাকে আসমানত্তুন যে দ্বীনি এলম ফাটাইয়ে, নবী অলত্তুন শিখি শিখি দুনিয়ার মধ্যে আলেম তৈয়ার অইয়ে, ওলামায়ে কেরাম। আল্লাহর ওহির এলম যারাত্তে আছিল, কোরআন হাদিসর এলম জ্ঞান যারাত্তে আছিল, ইতারারে হয় দে আলেম। আলেম, মাস্টররে আলেম ন হয়, প্রফেসররে আলেম ন হয়। আলেম হয় দে দুনিয়ার শিক্ষা জানে দে তারারে আলেম ন হয়। আসমানি এলম, আসমানি জ্ঞান যার ভুতর আছে, তারে হয় দে এলম। যেই জ্ঞান থাকিলে মানুষে সৃষ্টিকর্তা চিনিত ফারে, যে শিক্ষার মধ্যে আল্লাহর পরিচয় আছে, এই শিক্ষার নাম এলম, এই শিক্ষার নাম দ্বীনি এলম। আল্লায় কোরআনত ফরমার, "اقرأ باسم ربك الذي خلق." ফরো, ও নবী, অনে ফরো, অনে ফরন, ওই রবর নামে, যেই রবে অনরে সৃষ্টি গইর্গে, অর্থাৎ এন ফরা ফরো, যেই ফরার দ্বারায় বন্দায় রবর পরিচয় লাভ গরিত ফারে, আল্লাহর পরিচয় ফায়। জাগতিক শিক্ষায় আল্লাহর পরিচয় ন দে, সৃষ্টির পরিচয় দে দে। ন দেহন স্কুলর সিলেবাসর মইধ্যে এত্তর অক্ষর দি, উগ্গা ছবি দিবো, এই ছবি ইবার নামর আগদি অক্ষর যিবা আছে, ছবি ইবা ইনত দিবো। এই ইবা ছবি দি, ছবির নিচদি নাম্মান লেইবো। ইবা গরু, ইবা ব্রিটিশ গরু, ষাঁড়, ইবা হরিণ, ইবা বিলাই। ইবা ইয়ল, কুত্তা, হরিণ, বিলাই। ইন বেয়াগ্গিন সৃষ্টি ন, ইন বেয়াগ্গিন আল্লায় বানাইয়ে দে জিনিস ন? বলে জাগতিক শিক্ষার মইধ্যে সৃষ্টির পরিচয় দেওয়া যায় দে, স্রষ্টার ন। দ্বীনি এলম হয় দে ওই এলম, ওই জ্ঞানরে, যে জ্ঞান বন্দায়, আর যে জ্ঞান শিখিলি, যে জ্ঞান ফড়িলি, বন্দায় মালিকর পরিচয় জানিত ফারে, আল্লাহর পরিচয় জানিত ফারে, ইবারে হয় দে দ্বীনি এলম। দ্বীনি এলম যারা শিখ্যি, যারা ফইরগি, যারা বুইজ্যি, তারারে হয় দে আলেম। আল্লায় ফরমাদ্দে, আলেম অক্কল দুনিয়াত্তুন যাইবোগই, দ্বীনি এলম দুনিয়াত ন থাইবো, ইয়ান এক্কান কিয়ামতর লক্ষণ। কিয়ামতর এক্কান আলামত, দ্বীনি এলম ন থাইবো। কেন গরি লইবো দে? আল্লাহ পাকে তো নবীর মাধ্যমে যত মানুষ আলেম অইয়্যে, নবীত্তুন শিখি শিখি, ইতারাত্তুন শিখি শিখি আর পরবর্তীগুন আলেম অইয়্যে, অত আইজো পর্যন্ত রসুলে পাকর হাদিস শরীফ ফরা ফরিয়র, কোরআন ফরা ফরিয়র, দ্বীনি এলম আইজো আছে। আল্লাহ পাকে, আল্লাহর পয়গম্বরে ফরমান, إن الله لا ينتزع العلم انتزاعا من أهله। আলেম থাকিবো, আলেমর সিনাত্তুন টানিয়েরে এলম্মান বাইর গরি ফেলাইবো। এইল্লা গরি এলম নিবো দে ন। আলেমরে দুনিয়াত রাখি সিনাত্তুন টানিয়েরে এলম বাইর গরিয়েরে এলম নিবো গই দে এইল্লা ন। তো কেন? إنما يقبض العلم بقبض العلماء। যারা আলেম আছিল, হক্কানি উলামা যারা দুনিয়াত আছিল, যারা মানুষরে কোরআন হাদিসর সহি শুদ্ধ হতা ফোঁছাই দিতো, ভুল হতা ন হইতো, কিয়াই ভুল হতা হইলে এগিন ধরি দিতো, চিহ্নিত গরি দিতো, ধরি ফেলাইতো। এইল্লা আলেম অক্কল একজন একজন দুনিয়াত্তুন মৃত্যু দি দি আল্লাহ পাকে নিবো গই, কবরত নিবো গই। আলেম গেলে গই তো আলেমর সিনাত আছিল দে এলম দুনিয়াত্তুন যাইবো গই। আলেম অক্কলরে দুনিয়াত্তুন লই যাই লই যাই দ্বীনি এলম তুলি ফেলাইবো আল্লায়। থাইবো তো হদুন মানুষ, যারাত্তে দ্বীন ধর্মর হনো নলেজ নাই, জ্ঞান নাই, দ্বীন ধর্মর হনো এলম নাই, জ্ঞান নাই। ফুছার লইলে এলম ছাড়া, জানা থাহন ছাড়া মসলা ফতোয়া দি ফেলাইবো। জানন ছাড়া ফতোয়া দিবো দে। আইয়্যে সময় গে। আহমদুর রহমান সাহেব রহমতুল্লাহ আলাইহির দইক্যা মানুষ যেতে নাকি এই মুসলমান দেশত্তুন যাইবো গই কবরত। আর উগ্গুয়া মৌলানা আহমদুর রহমান তো দুনিয়াত তৈয়ার ন অইবো। এদিক্যা গেইয়্যে দে ইবার মতন আলেম আর উগ্গুয়া তৈয়ার ন অইলে, আন্দাইজ্জা হতা হইয়েরে মুসলমান আন্দাইজ্জা ফতোয়া দিবো। কোরআন হাদিসত কি হইয়্যে খবর নাই, আল্লায় কি হইয়্যে, আল্লাহর রসুলে কি হইয়্যে, ফতোয়ার কিতাবত কি আছে খবর নাই। খবর ন থাইলেও ইজ্জত রক্ষা গরিবার লাই আন্দাইজ্জা ফতোয়া দিবো, এলম ছাড়া ফতোয়া দিবো, মসলা জানন ছাড়া ফতোয়া দিবো। ভুল ফতোয়া দি দিয়েরে মানুষরে গোমরা গরিবো। فضلوا وأضلوا। নিজেও গোমরা অইবো, মাইনষরেও গোমরা গরিবো। কিয়ামতর লক্ষণ। আস্তে আস্তে দ্বীনি এলম, দ্বীনি শিক্ষা দুনিয়াত্তুন উঠি যাইবো। তো কিয়ামত আইবো। মুসলমান, আল্লাহর অলি দুনিয়াত যতদিন আছে আল্লাহর রহমত থাকে। আল্লাহর অলি অক্কলর সান্নিধ্য যে বন্দা লাভ গইর্গি, আল্লাহর অলির উয়ারে উঠক বৈঠক গইর্গি, তারারে আল্লায় দামি বানাই। কোরআন শরীফত ইমানদার বন্দা হই ডাক মারি আল্লায় ফরমাদ্দে, আর যে সমস্ত বন্দা আল্লাহরে ডরায়, আল্লাহরে ভয় গরি দুনিয়াত চলে, আলেম উলামা, এক নম্বর আল্লাহর অলি অইলদে আল্লাহর আলেম অকল, إنما يخشى الله من عباده العلماء। আল্লায় ফরমাদ্দে কোরআন শরীফত, আল্লাহরে ডরায় দে বান্দা একমাত্র আলেম অল। আলেম অল যারা সোহবত পাইয়ে তারাও আল্লাহরে ডরায়। আল্লাহর ডর, আল্লাহর ভয় ভীতি অন্তরত আইনতা মনে হইলে, আহলুল্লাহ নেককার বন্দার সোহবতত থাকো, নেককার অলর সঙ্গ দিও। নেক সঙ্গই মানুষরে নেককার বানায়। সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। দেশত হয় না নয় নে? সৎসঙ্গে স্বর্গবাস। সঙ্গ সৎ অইলে, নিজর সঙ্গী ভালা অইলে নিজেও ভালা অই যাইবো। ভালা সঙ্গীর লই উডক বৈডক গত্তে গত্তে আর নেককারি দিনদারি অনর ভিতর আই যাইবো। অসৎ সঙ্গী যদি অনে ধইজ্জন দে অয়, অসৎ নিজে যেন খারাপ, উয়ারে আঁডা চলা গরে যে ইতারারেও খারাপ বানাইবো, নাউজুবিল্লাহ। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند۔ সৎ সঙ্গীয়ে সৎ বানায়, অসৎ সঙ্গীয়ে অসৎ বানায়। এতাল্লাই ভালা সঙ্গী আর ধরিবাল্লাই আল্লায় নিজে নির্দেশ দেয়। আল্লায় ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين। ও ইমানদার বন্দা, আল্লাহর ভয় গরো, আল্লাহর ভয় দিলত থাকিলে, আল্লাহর ডর অন্তরত থাকিলে, ফাপ গরিবাল্লাই সুযোগ ফাইলে অনরে আল্লাহর ডরে ফাপ গরিবাল্লাই ন দিবো। আল্লাহর ভয়ে মানুষরে ফাপত্তুন মুক্ত রাখে, দূরে রাখে। আল্লাহর ভয় হারে হয়? আঁই আল্লাহরে ডরাই, মুখে হইলে আল্লাহর ভয় গরে বুলি হওয়া ন যাইবো। আল্লাহর ভয় হয় দে হন্নানরে? অনে যদি এহালা জাগাত হনকিয়ে ন দেখে দে এইল্লা জাগাত যদি ফোঁইছন দে অয়, গোফন জাগাত যাইয়েরে যদি হনো এক্কান আল্লাহর নাফরমানি ফাপ গরিবাল্লাই সুযোগ ফাইয়ন দে অয়, অনর অন্তরত যদি এ হতা আয়, অবুক আঁরে তো আল্লায় দেখের, আঁই বুঝির দে কিয়ায় ন দেখের, এডে মদ হাইলেও হনো কিয়ায় ন দেইবো, জেনা গইল্লেও হনো কিয়ায় ন দেখের। গরিয়েরে একবার গরিয়েরে এক্কানা মন্নান শান্তি গরি, একবার গরিয়েরে ফরদি তওবা গইজ্জুম দে, আল্লায় তো মাফ গরিবো। এন হইয়েরে অনে যেহন হাম গরিবাল্লাই যাইবান, মনর ভুতর আইয়ের দে, ও নফস, গুনাহ গরিবাল্লাই চর দে, কিয়ায় ন দেখের বুলি বুঝর দে। আল্লায় কোরআনত হইয়ে না নয় না, তোরে আল্লায় সব সময় দেখে। وهو معكم أين ما كنتم والله بما تعملون بصير। আল্লাহ হয় দে, বান্দা, তোর লই আঁই সব সময় থাকি। অবুক, এ হাম্মান যে তুই গরর, আল্লায় তো দেখের। আল্লায় দেখের বুলি মনে গরি, গুনার হাম গইত্তো ফাইয়েরে, গরিত ফারিয়েরে, আল্লায় দেখের দে এতাল্লাই কেনে এই হাম গরি আল্লাহরে চেয়ারা দেহাইয়ুম। এ হতা মনে মনে আইয়নর বাদে গুনাহ ন গরিয়েরে যদি উডি যাইত ফারিয়ন দে হয়, তহন হইবো দে অনর দিলত আল্লাহর ডর আছে। তো হইবো দে অনর দিলত কি আছে? আল্লাহর ডর আছে। আর নইলে এই জাগার মধ্যে অনে গুনাহ গইত্তে চাইলে বাধা দইয়া কিয়া ন আছিল, কিয়া শরম দইয়া ন আছিল, কিয়া নাই দে, কিয়া ন দেখের, কিয়া ন দেখের দে, গুনাহ গরিত ন ফারন কিয়া? আল্লায় দেখের দে। হনো মানুষ রোজাত মধ্যে রোজা থাকি, গোসল গইত্তো লামিয়েরে হনিক্কা ডুব মারি ফানি হাই দে, ডুব মারি ফানি গটগটাই গিলি ফেলে, কিয়া হইত ফারিবো না? আসইন না আবার মসজিদত যাই কাতারত বই ইফতার গরিলে, অনে যে ডুব মারি ফানি হাইয়ো, কিয়া তো ন দেখে। তারপরও ফানি ন হাই, ন হাই কিয়া? ও তাই ডুব মারি ফানি হাইতে দুনিয়ার হনো মাইনষে ন দেখলে তো আল্লায় দেখে। কেন জানে তো হনে জানে? আল্লায় জানে। তো আল্লায় জানে দে ডুব মারি ফানি ন হাইতে। আল্লায় জানে দে ঘরর ভুতরে একালা থাইলেও, কেউ ন দেখে ফান অইলেও, ফ্রিজত্তুন ফানি নিয়ালাই গটগটাই ন হার দেখিলে আল্লায় দেখে দে। তো আল্লায় দেখে দে নয় নে? তুই ফানি হাই ফেলাবি, তুই যে রোজা ভাঙি ফেলালি, এতন উয়াস থাইতে দিয়স, আর দুই একখান ঘন্টাল্লাই মরি যাবি নে, দা, ন হাইয়ুম। আল্লায় দেখেদ্দে রোজা ন ভাঙেদ্দে। এতাল্লাই রোজার ভিতর তাকওয়া আছে। রোজায় আল্লার ডর শিক্ষা দেদে। রোজায় আল্লার ভয়ভীতি শিক্ষা দেদে কিয়ে? রোজায়। আল্লাহ হদ্দে, "لعلكم تتقون"। রোজা থাকিলে আস্তে আস্তে অনর দিলত আল্লার ভয় আই যাইবো। আল্লার ডরে গুনাহ ছাড়ন, ইয়ান রোজার ভিতর এই শিক্ষা আছে। শিক্ষা ইয়ান অনরে আঁরে দেদ্দে হনে? রোজায়। রোজা যে ন ভাঙেদে আল্লায় দেখেদ্দে তাল্লাই রমজান মাস যনর বাদে ফাপ গইত্তে, ফাপ গরিবার সুযোগ ফাইলে মাত্র আল্লায় দেখেদ্দে এই হতা মনে গরি যদি ফাপ গরিবার সাহস ন ফাইদ্দে অয়, তহন অনর নাম মুত্তাকি, অনর নাম আল্লারে ডরইন্যা বান্দা। আল্লারে ডরাইদে বান্দায় আল্লায় দেখেদ্দে গুনাহ গরিবার সাহস ন ফায়। আল্লার ডরে গুনাহ ন গরেদে বান্দা ইবারে হঅদে মুত্তাকি। যিবা মুত্তাকি, আল্লার ডরে গুনাহ ন গরে, ইবা অইলদে আল্লার অলি। ইবারে হঅদে কি? আল্লার অলি। আল্লারে ডরাইয়েরে গুনাহ গইত্তো মনে হঅদ্দে ন গরে, ন গরে কি, আল্লাহ দেখেদ্দে, ইয়ান মনত আছে দে। এতাল্লাই যারা আল্লার অলি অক্কল আছে, আহলুল্লাহ আছে, আহলুল্লাহ অক্কল আল্লার ডরে ডরাইয়েরে গুনাহ ন গরে দে, ইতারারে মানুষ অলে শ্রদ্ধা গরে, বুজুর্গ বুলি মনে গরে, দোয়া লইলে ইতারাত্তুন লয়, হুজুর আঁল্লাই এক্কানা দোয়া গরিবন, ফানি ফরা লইলে বুজুর্গত্তুন দে ফানি ফরা লয়। গুরা ফোয়া গুনাহ গরে না? গুরা ফোয়া গুনাহ ন গরে, ন গরে বুলি হনো গুরা ফোয়াত্তুন হনো দিন ফানি ফরা লয় বুলি না? এই ফোয়া, তোর তো গুনাহ নাই, তুই উগ্গা ফানি ফরা দে, দে না? গুরা ফোয়া গুনাহ ন গইল্লে গুরা ফোয়ারে মাইনষে বুজুর্গ ন বুঝে। ন বুঝে কা? গুরা ফোয়া গুনাহ ন গরেদ্দে, গুনাহ গরিবার জিনিস ইনি তাত্তে নাই। গুনাহ গরিবাল্লা আগদি গুনাহ মনর, গুনাহ মনে চা ফরিবো তো। গুরা ফোয়ার তো গুনার মিক্কা মনও তো ন যায়। আর হতদিন বাদে, ডঁর অনর বাদে ইতে গুনাহ গইত্তো চাইবো দে, মনে চাইবো দে। মনে ন চাদ্দে ন গরেদ্দে। ইতার মনে ন চাদ্দে গুনাহ ন গরেদ্দে, তাইলে গুরা ফোয়ারে বুজুর্গ ন হয়। গুনাহ নাই ঠিক আছে, কিন্তু বুজুর্গ ন, অলি ন। কিয়া, অলি অইবাল্লাই গুনাহ গইত্তো মনে হঅর, আল্লার ডরে ন গরেদ্দে। ইবারে হঅদে বুজুর্গ। গুরা ফোয়ার দে আল্লার ডরে চিনে, ন গরেদ্দে গুনাহ গরি ন জানে দে ন গরেদ্দে, গুনাহ ন চিনে দে ন গরেদ্দে। গুনাহ টুনাহ বেয়াগ্গিন চিনে, মনত গুনার হতা আছে, গুনাহ গরিবাল্লাই মনেও চার। মনে চাইলেও মনর হতা ন ধরেদ্দে কিল্লাই? আল্লার ডরে। ইবারে হয় আল্লার অলি। إن أولياؤه إلا المتقون। আল্লাহ হদ্দে অলি হারা? যারা আল্লার ডরে ডরায় তারা। আল্লার ডরে ডরায় দে ইতারারে হঅদে কি? আল্লার অলি। আল্লার ডরে ডরাইলে মানুষ এগুনরে মুত্তাকি হয়। এইল্লা মানুষ জন্নতত যাইবো, আল্লায় ওয়াদা গইজ্জে। মানুষর ডরে গুনাহ ন গরে দে মানুষ ন। বাজইক্কা গুনাহ ন গরে দে, যেতন মাইনষে দেখে ততক্ষণ। গোফনে গোফনে গুনাহ গরে, মাইনষে দেখের ফান লাইলে ন গরে। ইন তো মাইনষর শরমে, মাইনষর ডরে, মাইনষর লজ্জায় ন গরেদ্দে। আল্লার ডরে ন, মানুষর ডরে ন গরেদ্দে। মাইনষর শরমে, মাইনষর ডরে ন গরিলে আল্লার ডর ন হয়। আল্লার ডরে এহালা জাগাত, গোফন জাগাত, কেউ ন দেখেদ্দে এইল্লা জাগাত যাইয়েরে যারা গুনাহ ন গরে, আল্লার ডরে ন গরে, তারারে হয় দে আল্লার অলি। ইমাম শাফি সাবর আমলর মধ্যে বলে এক বাদশায় বউ ছাড়ি দিয়ে। বাদশা বউ বড় সুন্দর আছিল। চাইছে দে বিয়া গরি দিতো, বাঁচিয়েরে হাজার বাঁচা মাইয়াফোয়া। বউর বড় মহব্বত গইত্তো, সুন্দররে মহব্বত ন গরে হনে? তা বাদশার বউ বেশি সুন্দর আছিল। তই বাদশায় বউরে মহব্বত গইত্তো। একদিন বলে বাদশার বউ, সুন্দরী বউ ইবা, কিল্লা মুডত আছিল। বাদশা অফিসত্তুন ঘরত গিয়ে, বউ বলে গাল ফুলাই রইয়ে, ন মাতে। বাদশায় বারবার মাতিতে চায়, বউ বারবার গাল ফুলাই, অতরা ফুলাই উঠতে ফিরি দেয়। বাদশায় ধরিয়েরে টানে, বউ হদ্দে ইক্কে যা। বাদশা হদ্দে ইক্কে আইয়ো না, এক্কানা হতা হইতাম। হদ্দে তোঁয়ার লয় ন মাইত্তুম, হনো হতা নাই, তোঁয়ার ডেকে বেডার লয় হনো হতা নাই। ওমা, আঁই কি দোষ গইল্যাম? এক্কান আইয়ো না, বইয়েরে হতক্কন হতা হইয়ো না। ফরদি অনে কি দোষ গইল্যাম? হতা আলোচনার মাধ্যমে সমাধান গরিত ফারি নি চাই। বউয়ে এইল্যা, জামাই হঅদে হাঁ, বউ হঅদে না। বউয়ে না না গত্তে গত্তে এক ফর্যায়ে বউ হঅদে, ও জাহান্নামি, আঁর হাঁছত্তুন দূরে সরি যা। স্বামীরে, বাদশারে জাহান্নামি ডাইক্যে। এতন তো বাদশাত্তে গোস্সা ন উডে। বউয়ে নারাই গরিলেও গোস্সা ন দেখায়। কিন্তু যহন নাকি বাদশারে জাহান্নামি ডাইক্যে, ও জাহান্নামি, ফিছে সর, এন হই, বাদশাত্তে রাগ আইগি। বাদশা হঅদে, কি হইলি দি? আঁই যদি জাহান্নামি, তোরে তিন তালাক। আঁই যদি জাহান্নামি, তোরে কি? তিন তালাক। তালাক দি, তালাক হইজ্যে মাত্তর বউ চমকি গিয়ে, অবুক। আঁই হইলাম বুলি তুঁই আঁরে এত বড় হতা হইবা, আঁই তো কল্পনা ন গরি। এই তোনরে বউ গিয়ে গো। বউয়ে আরেক রুমত ঘুম গিয়ে, বাদশা বাদশার রুমত ঘুম গিয়ে, দুইজন দুই জাগাত একালা। রাইতভর দোনো জনত্তে ঘুম ন আয়, ঘুম কিয়াত্তে ন আয়? হালি চিন্তা গরেদ্দে, গোস্সা যেহন ঠান্ডা অইয়্যে আধা রাইত অনর বাদে, দুজন তো চোখ ফাগাই রইয়্যে দে, নিজে নিজে জফেদ্দে এরি। বউ হয় দে, আহ, এত্তর হতা আঁত্তে ন হঅন আছিল। বউ হয় দে, এত্তর হতা আঁত্তে ন হঅন আছিল। আঁরে তো আঁর স্বামী বিয়াগ্গুনত্তু মহব্বত বেশ গরে, ইয়ান তো আঁছা হতা। তেঁরে এত্তর হতা হই রাগাই দিয়ন ন আছিল। বউয়ে হয়, জামাই হয় দে, আহা, অইন্য গাইল দঅন আছিল, তালাক শব্দ ন হঅন আছিল। দোনোজনে অনুতপ্ত অইয়্যে, মনে মনে শরমিন্দা অইয়্যে। বাদশা হয় দে, আহ, কিল্লা তালাক দিলাম, কিল্লা তালাক দিলাম, এইল্লা সুন্দরী বউ আর ফাইয়্যুম না বলে। আর দিয়ে তো দিয়ে, তিনও এক্কত্তরে দিয়ে ফেলাইয়্যে, গুলি যেতুয়া বন্দুকত আছিল, বিয়াগ্গুন খরচ গরি দিয়ে। উগ্গুয়া দিতাম, নইলে দুয়া দিতাম, ও দায়িত্ব, ইয়া তিনও দি ফেলাইলাম। আহ, কিল্লা তালাক দিলাম? ইবা তালাক দিয়ে কি আফসোস গরে, উবা জাহান্নামি কা ডাইক্যে, ইয়ান কি রে আফসোস গরে। ফতর তুলি মুলই তোয়ার, ফতোয়ার লাই। ও মুলইরে এনে ন তোয়াই, বাজিলি তোয়াই। মানুষে আলেমরে এনে ন লায়, ঠেকাত বাজিলি, হ্যাঁ, এতে মত হাডালেও লায়। শুধু এডে লাই দে নয়, হাদিসে পাকত আছে, আলেম মানুষরে আল্লাহ পাকে আলেম ওলামার মুখাপেক্ষী বানাই গোটা দুনিয়া ভর। আর এন হন নিয়ামত বাকি আছে যিয়ান আইজো ন ফাই, আঁরাত্তে তো জানা নাই, মনত ন আইয়ের, অনরা এক্কান আঁরারে শিখাই দঅন না, আল্লাহত্তুন কি চাইলে ভালা অইবো? তহন আলেম অলে হইবো, তহন আলেম ওলামায়ে হইবো, ও আল্লাহর বান্দা, দুনিয়াত থাকতে আল্লাহর পয়গম্বরর হাদিস শরীফ তোঁয়ারা উইন্নিলা ওয়াজে নসিহতে, إنكم سترون ربكم كما ترون القمر ليلة البدر। রসুলে পাকে হইয়্যে দে, আল্লাহর বান্দা অল, আঁর উম্মতর ইমানদার বান্দা বান্দি অল, হনো মতে জন্নতত যাইতে রানিস, জন্নতত গেলে তুঁই আল্লাহরে চাইত ফারিবা, আল্লাহরে দেইত ফারিবা। দুনিয়াত থিয়াই, জবিনত থিয়াই যেন চান দেহো, 14 তারিখে চান উড়িলে। দুনিয়ার এই মাথার গুনো চান দেখে, ওই মাথার গুনো চান দেখে। হনো একজনর মাথার দ্বারাই কিছু দূর গেলে হনো আঁধার ন অয়, সমানভাবে চান দেখে। ইয়ো, আল্লাহরও সমস্ত জন্নতি অলে দেখিত ফারিবা জন্নতত। হনকিয়ার দ্বারাই আঁধার ন অইবো, এক সমানভাবে বিয়াগ্গুনে চাইত ফারিবা। আল্লাহরে চাইত ফারিবা, হইয়্যে দে না আল্লাহর নবীয়ে। আগে দেইক্যো না আল্লাহরে, হতা উইন্যো দে না, দেইক্যো না? ন তো দেখি। হয় দে ইয়ান হঅ না আল্লাহরে। না বলে, হোদা, অনে হতা হইতে লাইগ্গন দে আনা, অনর হতা উনি গম লাগের দে আনা, কিন্তু ন দেইলাম অনরে। অনর পয়গম্বরে ওয়াদা গইজ্জিল, ইমানদার নামাজি বান্দা অলরে অনে দেহা দিবান। আঁরা জন্নতত আই গেইগু, সমস্ত নিয়ামত ফাই ফেলাই, কিন্তু আইজো ফইজ্জন্ত এক্কান নিয়ামত ন ফাই। এই নিয়ামত অইলদে অনর দিদার, অনর দর্শন, আঁরারে দেহা দিয়ারে, আঁরারে অনর দিদার নসিব গরি, আঁরার কইলজান এক্কানা ঠান্ডা গরো না, হুরে গেলমান। جتنی نعمت‌ہائے تو، سب سے بہتر نعمت دیدار تو۔ দুনিয়া জন্নতর সব নিয়ামতত্তুন বড় নিয়ামত আল্লার দিদার। তই আল্লারে, আল্লায় আলেম অলত্তুন শিকিয়েরে আল্লারে হইবো, "খোদা, আঁরারে অনে দেহা দিয়ন, আইজো অনরে ন দেখি।" আল্লাহ পাকে মানুষ বেগ্গুনে মিলি যেত্তে নাকি আল্লারে দেহা দিবার লাই, আল্লায় দিদার নসিব গরিবার লাই দরখাস্ত গরিবো, তহন আল্লার চতুর্পার্শ্বে হাজার হাজার পর্দা আছিল দি, আল্লায় হুকুম গরিবো, সমস্ত পর্দা সরি যঅ, ফট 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 পর্দা বেয়াগ্গিন উডি যাইবো। সমস্ত পর্দা আল্লার চতুর্পার্শ্বত্তুন উডি যাইবো। এক্কান পর্দা বাকি থাইবো, ইয়ান ইজ্জত আর জালালর পর্দা। আল্লার জালাল আর বুজুর্গি, বড়ত্বর পর্দা থাকিবো, ইয়ান উডিত ন ফারিবো। ইয়ান উডিলে বলে, لأحرقت كل شيء سبحات وجهه। আল্লার তজল্লি অক্কলর গরমিয়ে সামনে যা ফাইবো বেয়াগ্গিনরে জ্বলাই ছাই গরি ফেলাইবো। এতল্লা আল্লার তজল্লি, জালালর পর্দা থাকিবো, আগে বেগ উডি যাইবো। জালালর পর্দা থাকন সত্ত্বেও আল্লারে দেখিত ফারিবো। এডে ইন্ডিয়ার, ভারতর প্রধানমন্ত্রী বুলেট প্রুফ আনা এক্কান রাখে দে, দেইক্কো না হদে? বক্তৃতা গরিবাল্লা বইলে সামনেদি গোল গরি আনা এক্কান দে, ইয়ান বুলেট প্রুফ আনা। এডে গুলি মাইল্লেও গুলি ন ফসিবো। গুলি ছিদ্র ছেদ গরি ন ফারিবো। ইয়ান হয়তো বুলেট প্রুফ আনা। আজকে কে মারি দিবো বুলি ডর লাগের দে। বুলেট প্রুফ আনার ভুতর মোদি সাব থিয়াইয়েরে বক্তৃতা গরে। এডে গুলি মাইল্লেও ন ফসিবো, বুলেট প্রুফ আনা। তো আনার বাদ দিত্তাই মোদির চেহারা ন দেখে, আল্লার জালালর পর্দা ইয়ান থাকিলেও বাদ দিত্তাই আল্লারে দেখিতে। মুসলমান, আল্লাহ পাকরে যখন দেখিবো, মানুষ অলে এক নজরে চাই থাইবো দে, এন চা চাইবো দে, এক্কো চানর মইধ্যে 9 লক্ষ বছর আল্লারে চাই থাকিবো। 9 লক্ষ বছর আল্লারে চাইবো দে। বলে কি সুন্দর চঅন। بھول جائیں جنتی سب باغ جنت کے مزے۔ بھول جائیں جنتی سب باغ جنت کے مزے، جب جمال پاک کا جلوہ نظر آ جائے گا۔ আল্লার সৌন্দর্য যেত্তে নাকি জন্নতি অক্কলে দেখিবো, আগে ফাইয়্যিল দে সমস্ত নিয়ামত ফরে ফেলিবো। বউ, ফোয়া, হাদেম, নিয়ামত ফাইয়্যিল, বেগ্গুন ফরে যাইবো আল্লাহ দেহনর বাদে। হয়তো আসল নিয়ামত ইয়ান না। এই আল্লার দিদার ফাইবাল্লাই প্রথমে মানুষর মাথাত ন আইবো, হুজুর ন আইবো, আলেম অলর পরামর্শ ধরিয়ারে জন্নতর মইধ্যে আল্লাত্তুন যাইয়েরে আল্লার দিদারর সোয়াল গরিবো, প্রশ্ন গরিবো দে। তইলে আলেম ওলামার দাম দুনিয়াতও আল্লায় বাড়াইয়ে, কিয়ামতর দিনও জন্নতত বাড়াইবো। এ হতাল্লাই আল্লার পয়গম্বর ফরমাদ্দে, قال رسول الله صلى الله تعالى عليه وسلم، خيار أمتي علماؤها وخيار علمائها رحماؤها। রসুলে পাকে ফরমাদ্দে, আঁর উম্মতর মইধ্যে সবচাইতে উত্তম, সবচাইতে দামি উম্মত অইলদে এই উম্মতত যারা আলেম অইয়্যে তারা। উম্মতর ওলামায়ে কেরাম বেগ্গুনত্তুন সেরা উম্মত, দামি উম্মত। আবার আলেম অলর ভিতর দামি আলেম হন? وخيار علمائها رحماؤها। যে আলেমর অন্তরত মানুষর প্রতি দয়া মায়া আছে, যে আলেম মানুষরে দয়া গরে, যে আলেম আল্লার বন্দা বান্দি অলরে দয়া গরে, দয়া গরি হেদায়তর বাণী অক্কল ফোঁছায়, দয়া গরে বুলি জাহান্নামর হতা মানুষরে হই হই সতর্ক গরে দে নয় নে? মানুষর প্রতি দয়া আছে বুলি আল্লার অলি অক্কলে কোরআন হাদিসর এলম যিন নাকি জানিত ফাইর্গি, মানুষর হাছে প্রচার গরি গরি আখেরাতর ব্যাপারে সতর্ক গরের দে, একমাত্র দয়ার হারনে নয় নে? দয়া আছে দে, দুনিয়াত্তুন যাইবার আগে আগে মানুষরে সংশোধন গরিবাল্লাই চেষ্টা গরে দে নয় নে? ওয়াজ নসিহত কিল্লাই? জান্নাতর হতা, জাহান্নামর হতা, জন্নতর হতা হইয়েরে মানুষরে আর নেক হামর মিক্কা, ভালা রাস্তার মিক্কা উৎসাহিত গরে দে, জাহান্নামর ভয় দেহাই দেহাইয়েরে উলামায়ে কেরামে আখেরাতর ভয় দেহাই দেহাই ফাফত্তুন, হারাফ হাজত্তুন মানুষরে সতর্ক গরে দে। যুদি সতর্ক ন গরে দে অয়, গুনার গাট্টি লইয়েরে যুদি বন্দা কবরত যা ফরে দে অয়, বন্দা ইবার কবর ইবা জাহান্নামর গাড়া ন অইবো নে? জাহান্নামত্তুন বাঁচাইবার লাই আলেম অক্কলে কোরআন হাদিসর হতা বন্দার প্রতি পৌঁছাই দেদ্দে, ইয়ান একমাত্র মানুষর লাই দয়া গরেদ্দে নয় না? রসুলে পাকে ফরমাদ্দে, আলেম অলর ভুতর দামি হন্নো, যিবা মানুষর প্রতি দয়াবান, দয়া গরে। এ হতার লাই আলেম উলামা দেশত থাকিলে ইতারাল্লয় ফরামর্শ লইবেন, ইতারার মহব্বত রাখিবেন, ইতারার উয়ারে উঠক বৈঠক গরিবেন। আহলুল্লাহ নেককার যারা আছে, তারার লয় উঠক বৈঠক গরো, তইলে অনর ভিতরে আল্লায় দিনদারি নেককারি দান গরিবো। আল্লাহ পাকে শিখাই দের, ওয়া কুনু মাআস সাদিকিন। ও আল্লাহর ইমানদার বন্দা, আল্লাহরে ভয় গরো, আল্লাহর ভয় অন্তরত থাইবো কেনে? এক্কান রাস্তা, তার রাস্তা দেহাই দির, ওয়া কুনু মাআস সাদিকিন, সাদিকিনর লয় উঠক বৈঠক গরো, সাদিকিনর লয় সম্পর্ক রাখো, মিলজুল রাখো। সাদিকিন হারা? যারা সইত্য হতা হয়, সইত্য হতা মানি, যার মুখর হতার লয় হামর লয় মিল থাকে। মুখর হতার লয় হামর লয় কি আছে? মিল আছে। মাইনষরে যিয়ান গইত্তো হয়, নিজে ইয়ান আমল গরে। তইলে নিজে গরে দে ইয়ান মাইনষরে গইত্তো হয় দে, নোয়াজ মাইনষরে ফইত্তো হয়, নিজে ন ফরে। মাইনষরে নোয়াজ ফইত্তো হয়, নিজে নোয়াজ ন ফরে দে লুডি থায়। আজান দিলে লেডি থায়, ঘুম যাই বই থায়। মাইনষরে হয় দে নোয়াজ ফর। ইবার মুখর হতার লয় নিজর আমলর লয় কি নাই? মিল নাই। অতএব মিলজুল রাইবা দে, সঙ্গ, নেক সঙ্গ, নেক সান্নিধ্য লাভ গরিবা দে ওই সমস্ত নেককার বন্দা অলর লয়, যারার মুখর হতার লয় ইতারার হাজর লয় মিল আছে। অনরে যিয়ান গইত্তো হয়, নিজে আমল ইয়ান গরে, মিল নাই দে ইয়ান। অনরে হয় দে নেককার, আহলুল্লাহ। আর ইমামুস সাদিকিন, যত সত্যবাদী অল আছে, বেগ্গুনর ইমাম অইলদে দুই জাহানর সরদার হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর নবী যত সত্যবাদী, যত দুনিয়াত গুজরি গিয়ে, বেগ্গুনর ইমাম অইলদে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ হতার লাই আঁরার নবীর সোহবত যারা ফাইয়ে, তারার নাম সাহাবায়ে কেরাম। নেক সান্নিধ্য লাভ গইল্লে সম্মান বাড়ে, নেককারর সান্নিধ্য লাভ গইল্লে নেককার অইত ফারে। এ হতার লাই ওয়া কুনু মাআস সাদিকিন তফসির গরেদ্দে আল্লামা আলুসি রহমতুল্লাহ আলাইহি, আই খালিতুহুম লিতাকুনু মিসলাহুম। নেককার অলর লয় উঠক বৈঠক গরো, নেককারর লয় আসা যাওয়া, হতাবার্তা, মায়া মহব্বত রাখো, অনেও ইতারার মতো নেককার অইবার লাই। লিতাকুনু মিসলাহুম। নেককারর লয় উঠক বৈঠক গইত্তো হইদ্দে কিল্লাই, অনে ইতারার লয় উঠক বৈঠক গইত্তে গইত্তে একদিন অনে কি অই যাইবা? নেককার অই যাইবা। কাসেম নানুতবির হাছে বলে এঁদু গুয়াইয়া গম মাইত্তো। কাসেম নানুতবি চিনন তো? এই এলাকার মাইনষে তো চিনিবো, দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হযরত কাসেম নানুতবি রহমতুল্লাহ, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহ। দেওবন্দ মাদ্রাসা যে প্রতিষ্ঠা গরি দিয়েছে কাসেম নানুতবি। ইবা মুরিদ অইয়ে দে হযরত হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহি। কাসেম নানুতবি রুমত বইলে ফারাত্তুন এঁদু গাইয়েরে হুজুরর লয় বইবো গম মাইত্তো, হুজুরর হতা হুইন্তো, হুজুরর লয় ইবার লয় গম মাইত্তো। আঁর বাপদাদাও দেইখতাম দে, মাঝে মাঝে কিছু এঁদুর লয় গম মাইত্তো। আঁরার জিরি মাদ্রাসার ফুক্তুয়াদি উগ্গা গৌর মাহাজন আছিল, গৌর মাহাজন। বড় ব্যবহার টেবহার বড় ভালা আছিল, আলেম ওলামারে বড় সম্মান গইত্তো। মসজিদর ডোয়াদি গেলে বিড়ি উদ্দা ফেলাই দিতো। মাদ্রাসার ডোয়াদি, মসজিদর ডোয়াদি গেলে সম্মানে বিড়ি উদ্দা ফেলাই দিতো। এন সম্মান গইত্তো। প্রত্যেক বছর বড় মাহাজন, গৌর মাহাজন হদ্দে নে, বেশি জবিন আছিল, দোনাদনি জবিনর মালিক। প্রত্যেক বছর চাষর ধানত্তুন এক হাঁড়ি ধান নিজর মাথাত গরি বই বই মাদ্রাসাত ফোঁছাই দিতো। এঁদু। তে এঁদু অল, বাজু এঁদু আছে দে মধ্যবিত্ত, আর বাজু এঁদু আছে দে উগ্রপন্থী। এই ভারতর প্রধানমন্ত্রী দেখি। ভারতর প্রধানমন্ত্রী বেহত হিন্দু, ইবা উগ্রপন্থী। উগ্রপন্থী মানে মুসলমান হাডে দে নয় নে, গুজরাটর মধ্যে কেন হাডা হাইট্যে দে মুসলমান। এই দুয়ার ভিতর দুই রইল্লা আছে, হজন উগ্র আর হজন মধ্যবিত্ত। তো এই লোক মধ্যবিত্ত হিন্দু, খাসর নাম তো হাডা ইস্তু। ইতারা মুসলমানর লগে মিলি জুলি, মানে হাঁদায় হান মিলাই, এক কুয়ারে বাজার গরিবো, এক কুয়ারে মার্কেট গরিবো, এক কুয়ারে চা হাইবো, এই লোক চলি। উগ্গা এন্দু কেন গরি, কাসেম নানুতবির সর্দার বারো আইস্তো। আইয়েরে গপটপ মাইত্তো। ও, হতাবার্তা হইতো, যাইতো। ইবা হতদিন বাদে বুড়ো, বুড়ো, হতদিন বাদে মারা গেল। মারা যাওয়ার কিছুদিন পরে বলে, নানুতবি সাব স্বপ্নত দেখে যে মানুষ ইবা জন্নতত আঁডের। এন্দু মানুষ জন্নতত আঁডের দোয়া। তহন স্বপ্নর মধ্যে ফুছার লইল কাসেম নানুতবি রহমতুল্লাহ আলাইহি, ও আব্বা, আঁই তো জানি যে তুঁই এন্দু হিন্দু ধর্মর মানুষ, আঁরার এলম মতে আঁরা কোরআন হাদিস যদ্দুর জানি, আঁরার জানা মতে এন্দু হন বেহেস্তত যাই ন ফারে। এক আল্লাহর বিশ্বাস ন গইল্লে বেহেস্তত যাই ন ফারে, তোঁয়ারা তো দেবতা পূজা গইত্যে। দেবতা পূজা গরন তো শিরিক গুনাহ, শিরিক গরে যে মানুষ তো জন্নতত যাই ন ফারে। তবে তোঁয়ারে তো জন্নতত দেখির, তুঁই কেনে জন্নতত গেলা? তহন এই দুই ভাই স্বপ্নর মধ্যে জোয়াব দের দে বলে, হয় দে হুজুর, আঁই এন্দু অইলেও অনর হাছে আসা যাওয়া রাইক্যাম, অনর হাছে বসতে বসতে আঁর অন্তরর মধ্যে ইসলামর মহব্বত বই গেইয়ে। অনর হাছে বসতে বসতে আঁর অন্তরর মধ্যে ইসলাম ধর্মর মহব্বত বই গেইয়ে। আঁই মনে মনে বিশ্বাস গরি ফেলাই দি, এই দুনিয়াত্তুন যনর বাদে জন্নত জাহান্নাম দুইয়ান জগৎ আছে দে, নিশ্চয় ইয়ান সত্য অইবো। ইতারা কোরআন হাদিস ফইজ্জে দে, মুসলমান অলে হঅর দে, যদি ইয়ান সত্য অয় দে, তইলে তো আঁই এই ধর্মত থাকিয়েরে আঁই জন্নতত যাই ন ফারিম। এতাল্লাই আঁই অনর দরবারত বসতে বসতে অনর হতা উনিলে আঁত্তু গম লাইগ্যো, মুখে প্রকাশ গরি ন ফারি, আর ডরে ভয়ে আতিক্কে আঁর সমাজর মানুষ অলে জানি ফেলাইলে আঁরে সমাজত্তুন বাইর গরি দিবো, মাইরধর গরিবো, এতাল্লাই কিয়ার সামনে মুখ ফাটি ন হই, কিন্তু আঁই অনর হাছে আস্তে আস্তে বসতে বসতে আঁর অন্তরর মধ্যে ইসলামর মহব্বত অই গেইয়ে। আর मौत के पहले मैंने अनकही पढ़ ली थी। আঁই মওতর আগে কলমা ফড়ি ফেলাইলাম। মওতর আগে কলমা ফড়ি ফেলাইলাম। তো কলমা ফড়ি ফেলাইলে অন্তরর বিশ্বাস থাকিলে, ইয়ান আঁরা দুনিয়ার কেউ ন জানিলেও তো আল্লায় জানে। ইমান অন্তরর বিশ্বাস, যিয়ানরে ইমান হয়, ইয়ান আল্লাহ পাকে বন্দারে জাহান্নামত্তুন বাঁচাইবাল্লাই যে ইমানর দরকার, এই ইমানর সংজ্ঞা অইলদে কি অন্তরে বিশ্বাস গরা। অন্তরে বিশ্বাস গরি কিন্তু আল্লায় জানে। হয় দে হুজুর, আঁই কলমা ফড়ি ফেলাইলাম মওতর আগে। আল্লায় আঁর ইমান কবুল গরি তাহলে আঁরে জান্নাত দিয়ে। ছয় আর কাসেম নানুতবি উগ্গা এন্দু থাকতে থাকতে ইবাত্তে কলমা ফড়িবার মহব্বত আই গিয়ে, কলমা ফড়িবার সুযোগ। ইয়ো যারা আঁরা ইমানদার আছি, অন্তরর মধ্যে আলেম ওলামার মহব্বত রাইক্কুম, নেককারর মহব্বত রাইক্কুম, অন্তত পক্ষে মনে গরিবান দে, আঁই আলেম অই ন ফারি, আঁর উগ্গা ফোয়া অইলে আলেম বানাই, উগ্গা ফোয়া অইলে নাতি অইলে হাফেজ সাব বানাই। আচ্ছা, আঁরা কিয়া নিজর ফোয়া আছে, কিয়া আলেম বানাই ন ফারি, অন্তত পক্ষে মনে মনে রাইবান দে, আলেম ওলামা যারা আছে, ইতারা যদি ইংরেজি ফইত্তো, আঁর ফোয়া, অনর ফোয়া ইংরেজি ফড়িতে ফারের, আলেম অলর ফোয়া ইংরেজি ফড়িলে ফড়ি ন জাইত্তো। আঁরা যে আঁর ফোয়া, অনর ফোয়া, যারা ইংরেজি ফড়ে, ইতারা টিঁয়া ফইসা হামাইত ফারের, কে ব্যাংকত চঅরি গরের, কে ইঞ্জিনিয়ারিং গরের, কে সরকারি, কে বেসরকারি চঅরি গরের। আলেম অলর ফোয়া যদি এই লাইনে ফন ন ফারাইতো, ইতারা সরকারি বেসরকারি চঅরি গরি টিঁয়া হামাই ন ফাইতো। এতক্কিন সুযোগ সুবিধা জানি বুঝি আর তারা ইন বেক্কিন ছাড়ি আখেরাত চাই চাইয়েরে ফোয়ারে মৌলভী বানাই আলেম কা বানাইলো। নিশ্চয় ইতারা দুনিয়া ন চার, আখেরাত চার। যারা দুনিয়া ন চার, আখেরাত চাইয়ে দে, একবারে গরিব, আল্লায় গরিব বানাইয়ে, গরিবর ফোয়া বানাইয়ে দে। গরিব থাকি থাকি মাদ্রাসাত ফড়িবার আগে হারি গেইয়ে গই। গরিব থাকিয়েরে, গরিব থাকন কবুল গরি দুনিয়াত্তুন গেইয়ে গই। এই গরিব থাইক্কুম দে, তো আল্লার দরবার ন চাইক্কুম, তো দ্বীনি শিক্ষা ন চাইক্কুম। ইয়ানরে আঁকড়াই ধরিয়েরে দুনিয়াত্তুন উডি গেইয়ে গই। তইলে আলেম ওলামা, আঁই অইন ন ফাইল্লাম, যারা অইত্তার কি ইতারা আঁত্তুন বালা। অন্তত পক্ষে তারা আঁত্তুন কি ভালা। ইয়ান মনে গরি তারারে মহব্বত রাইবেন, ঘিরিনা ন রাইবেন, হব্বত রাইবেন। রসুলে ফরমাদ্দে, "أنت مع من أحببت", দুনিয়ার মইধ্যে যে যারে মহব্বত গইজ্জো, ইবার উয়ারে জন্নতত যাইত ফারিবো। দুনিয়াত আলেম ওলামারে মহব্বত গইল্লে, আলেম ওলামার উয়ারে জন্নতত যাইত ফারিবা। নেককাররে যারা মহব্বত গরে, নেককার উয়ারে জন্নতত যাইত ফারে। নূহ আলাইহিস সালামর ফোয়া, পয়গম্বরর ফোয়া অইয়েরে যখন নাকি ইমান ন আনে, নূহ আলাইহিস সালাম এবং ইমানদার অলর উয়ারে নৌকাত উইট্টো হইয়ে দে ন উডে। মানে আঁত্তে লাইগবো নি, আঁই ফাআর ধইরগুম। নূহ আলাইহিস সালাম হদ্দে, আজিয়া ফানি আইলে ফাআরও বাঁচাই ন ফারিবো। হদ্দে আঁরে ডর ন লাগাইয়ো, এক দূর উইট্টুম ফাআর। তে নেককারর সান্নিধ্য প্রত্যাখ্যান গইজ্জে, বর্জন গইজ্জে, আল্লায় ফানির ভিতর ডুবাই মাইরগে। কিন্তু আসহাবে কাহাফ নেককার সাতজন, সাতজন নেককার যুবক, ইতারা নিজর ইমান বাঁচাইবার লাই, দেশর জালেম বাদশার শিরিক গুনাহ গরিবার লাই বাইধ্য গরেদ্দে। এই ইমান বাঁচাইবার লাই ফাআরর গাতা ভিতর গলি গিয়ে। উগ্গা কুত্তা ইতারার উয়ারে উয়ারে গেইয়ে গই। কুত্তা, কুত্তা ইবা নেককারর উয়ারে উয়ারে গেইয়ে দে। আল্লায় 309 বছর ইতারারে ঘুমত দিয়ে, ঘুমত রাইক্কে। 309 বছর বাদে টান ফাইয়ে, কুত্তা টান ফাইয়ে। কুত্তা ইবা নেককারর উয়ারে রইয়ে দে। আল্লায় বলে কিয়ামতর দিন ইতারার উয়ারে কুত্তারে জন্নত দান গরিবো। নেককারর উয়ারে, নেককারর সঙ্গ দেওনর কারণে কুত্তা জন্নত যাইবো। থানবী আতর জন্য তো কুত্তা গলে অইতে রহমতর ফেরেশতা ন গলে। কুত্তা কেনে? বেহেস্ত তো রহমতর কেন্দ্র। যে কুত্তা তাইলে রহমতর ফেরেশতা ন, এই কুত্তা রহমতর কেন্দ্রর ভিতর কেনে গলে? থানবী সাব হদ্দে কুত্তা, কুত্তা তাইলে জন্নত যাইবো তো। কুত্তারে নেককার মানুষ বানাইয়েরে আল্লাহ হরে দিবো দে, জন্নত দিবো দে। سگ اصحاب کہف روز چند، سگ اصحاب کہف روز چند، پای نیکاں گرفت مردم شد. پسر نوح با بدان شست، خاندان نبوتش گم شد. নূহ আলাইহিস সালামর ফোয়া কেনআন নেককারর সোহবত বর্জন গইজ্জে দে, আল্লার আজাবর ভিতর গেইয়ে গই। নেককারর সোহবত লাভ গইজ্জে দে কুত্তা জন্নতত গেইয়ে। ফোয়া জন্ম অইলেও আলেম লাগে, মউততো আলেম লাগে, মরি যনর বাদে কফন কেনে ফিঁদাইবো, আলেম লাগে, কবর কেনে খুঁড়িবো, আলেম লাগে, জানাজা ফরাইবার লাই আলেম লাগে, দফন গরি জিয়ারত গরিবার লাই আলেম লাগে। তইলে আলেম ওলামা এনে ন লাগে, দঅতেও লাগে, মঅতেও লাগে। দঅতত, মঅতত, জন্মত সব সময় কি লাগে? আলেম লাগে। আল্লায় দুনিয়ার মানুষরে আলেম ওলামার মুখাপেক্ষী বানাই রাইক্কে। কিয়ামতর দিন যেতে নাকি জাহান্নামি অল জাহান্নামত যাইবো গই, জন্নতি অল জন্নতত যাইবো গই, তহন সাধারণ মানুষে মনে গরিবো দে, দুনিয়াত দি আলেম ওলামার ওয়াজ উনি আমল গরি গিয়ে আল্লাহ পাক আঁরে জন্নত দি। তইলে তো এহন তো আঁত্তে হনো আলেমর দরহার নাই, জন্নতত ফোঁছি গেইয়ে আর আলেমর দরহার ন অইবো। আল্লাহ পাকর দরবার অইবো, আল্লাহর দরবারত জন্নতি বেয়াগ্গুন উপস্থিত অইবো। আল্লায় উগ্গা প্রশ্ন গরিবো, আল্লাহর প্রশ্নর উত্তর দিবার লাই কিয়াত্তে বুঝন ন অইবো, তহন আবার আলেমরে তোয়াইবো। তইলে আলেমর দরহার শুধু দুনিয়াত দে ন, জন্নতত ফইজ্জন্ত বন্দা আলেমর মোহতাজ অইবো। আল্লাহ বলতে, ও বন্দা, আল্লাহ মাতের দে, আইজো আল্লাহরে ন দেখে। আল্লাহর মাত উনের, হতা উনের, আল্লাহরে ন দেখে। আল্লাহ হইবো দে, আঁর দরবারত আইস্যো, আজিয়া আঁর হাছে কিছু চঅ না, তোঁয়ারা তোঁয়ারারে যিয়ান চাইবা ইয়ান দিয়ুম। সমস্ত জন্নতি অক্কলে হইবো দে, খোদা, বেয়াগ্গিন তো দি ফেলাইয়্যো, আর কি চাইয়ুম, চাইবার মতো আর কিচ্ছু নাই। আঁরা এক একজনরে 72 ইস্তিরি দিয়ো। একজনে হউয়া ইস্তিরি? 72গুয়া। ইস্তিরি সহবাস যতন গরিবো গরক, হনোদিন মরদ ফোয়া হরান ন অইবো। একজন জন্নতি পুরুষত্তে 100 জন পুরুষর শক্তি আল্লাহ পাকে দান গরিবো। একজন জন্নতি পুরুষত্তে 100 জনর শক্তি থাকে। তাহলে 72 বউর লই মিলন গইল্লে ইতারা হনোদিন শক্তি হারা ন অইবো। আল্লাহরে হইবো, ও খোদা, নিয়ামত তো কিছু বাকি নাই, বেয়াগ্গিন তো দি ফেলাইয়্যো। ঘর দুয়ার, খাদেম, বউ, যত আছে, যত কিছু আঁরার নিয়ামত বুলি ঠারি বেয়াগ্গিন ফাই ফেলা, আর কি চাইয়ুম, কিচ্ছু ন লাইবো। আল্লাহ হইবো না, খোদা তোমার দরবারেতে কেউ ফিরে না খালি হাতে। এইল্লা স্লোগান ন দে, খাজা তোমার দরবারেতে কেউ ফিরে না খালি হাতে, ইবা মিছা স্লোগান। খাজা সাবর দরবারত গেইয়্যে স্লোগান দেদ্দে, খাজা তোমার দরবারেতে কেউ ফিরে না খালি হাতে। খাজার দরবারর মইধ্যে যাইয়েরে বলে হাইল্যা আতে ন ফিরে, মিছা হতা হদ্দে ন নে? জেবত যা আছে বেয়াগ্গিন দিয়েরে হাইল্যা আত অইয়েরে চলি আইয়েদ্দে ন নে? ফিরেদ্দে হাইল্যা, আই যার গই দে, জাতে ভরা আছিল, দেবপুরত। দান গইত্তে গইত্তে খাজা সাবর হাছে, খাদেমরে, যত খাদেম আছে, বেয়াগ্গুনরে টিঁয়া দিতে দিতে জেব হাইল্যা অই গিয়ে। হাইল্যা জেব অইয়েরে ফিরি যার গই। আবার হদ্দে কেউ ফিরে না হাইল্যা আতে। মিছা হতা হদ্দে ন? স্লোগান ইবা সঠিকভাবে হাডিবো দে আল্লাহর দরবারর লাগি। আল্লাহ তোমার দরবারেতে কেউ ফিরে না খালি হাতে। আল্লাহর দরবারত হনকিয়ে হাইল্যা আতে ন ফিরে, হারন আল্লাহত্তে কিচ্ছুর অভাব নাই। আঁত্তুন অনত্তুন কিচ্ছু ফাইবাল্লাই আল্লায় আঁরারে ন বানাই, আঁরারে দিবাল্লাই বানাইয়ে দে। من نکردم خلق تا سودی کنم، من نکردم خلق تا سودی کنم، بلکه تا بر بندگان جودی کنم. আল্লাহ হয় দে, বন্দা, তোরে বানাইয়ি দে তোত্তুন ফাইবাল্লাই ন, তোরে দিবাল্লাই। তইলে আল্লাহর দরবারত যে যে বুঝক, যা চাইবো সব, যিয়ান চাইবো ইয়ান আল্লাহ পাকে দিয়েরে ভরপুর গরি দিবো। আল্লাহত্তে হনো কিচ্ছুর অভাব নাই। জন্নতত আল্লাহ হইবো, কি চাইবা চঅ, যিয়ান চাইবা ইয়ান তোঁয়ারে দিয়ুম। বেয়াগ্গুনে হইবো দে কিছু চাইবার মতন নাই। আল্লাহ হদ্দে না, কিছু চা ফরিবো। আল্লাহ হদ্দে চা ফরিবো। কিছু চঅন ছাড়া, হোদন ছাড়া ন যাইবা। আল্লাহ বড় ফেঁচত বাজাই ফেলাইয়ে। তই বেশিতে বুঝত ন আইবো কি চাইবো। তই তোয়াইবো দে আলেম অকলরে। ওরে মাবুদ, মনে গরি গেইলাম দে, অনে বউত ব্যস্ত, যহন ভুল অইবো। এহন আর কি দরহার নাই, আলেমর দরহার নাই। আল্লায় তো হতা এক্কান হইয়েরে এন বাজা বাজাইয়ে দে, ইয়া তো দেদ্দি ব্যস্ত, তাইরও আলেমর দরহার। আচ্ছা, আর কেন গইজ্জুম? আলেম অল যুন আছিল, হন আঁরার দেশিত্তে সুরমনির বড় আলেম উগ্গুয়া আছিল মাওলানা আহমদুর রহমান সাব। শাহ সাব উগ্গুয়া আছিল, ইবা আঁরারে ফেলাইয়েরে মক্কা শরীফ মারা গিয়ে, ইবা এডে জন্নতত আছে দে। দোনো আহমদুর রহমানরে যাইয়েরে হঅ, হুজুর, অনরা, আঁরা আশরাফুল মখলুকাত, আঁরা তো মানুষ জাতি। তইলে কুত্তা উগ্গুয়া প্রাণী, ঘৃণিত প্রাণী, যিবারে মাইনষে ঘৃণা গরে, ইবা নেককারর সান্নিধ্য লাভ গইজ্জে দে, আল্লাহ ইবারে জন্নত দিয়ে। আঁরা আশরাফুল মখলুকাত অই, আদম সন্তান অই, যদি নেককারর মহব্বত গরি, নেককারর সান্নিধ্য, নেককারর লগে উঠক বৈঠক রাখি, আলেম ওলামার লগে মহব্বত রাখি, আল্লাহ আঁরারে জন্নত ন দিবো? ইনশাআল্লাহ দিবো। এ হতাল্লাই আল্লাহ নিজে হই দে, সাদেকিন, যারার হাজর লগে, মুখর হতার লগে, আমলর লগে মিল আছে, মুখে যিয়ান মাইনষরে ওয়াজ গরে, নিজেও ইয়ান আমল গরে, তারা হদে নেককার। এই নেককার অলর ওয়ারে থাহো, উঠক বৈঠক গরো, অনরে আল্লাহ এইল্লা নেককার বানাইবো। আল্লায় হদ্দে। তে নেককার অলর ওয়ারে থাহো মানি, যারা দুনিয়াত্তুন গেইয়্যে নেককার অল, যারারে আঁরা চিনতাম দুনিয়াত্তুন গেইয়্যে, আর হার সঙ্গ দিয়ুম, হারত্তুন ফরামর্শ লইয়ুম, মিছা হতা। কোরআন ইবা কিয়ামত ভরল্লাই। সাদেকিন শব্দ কোরআনত হইয়ে দে। কিয়ামত ভর নেককার বন্দা আইয়ানত থাকিবো, দুনিয়াত থাকিবো কিয়ামত ফইজ্জন্ত। যুগে যুগে যা নেককার আছে, ইতারার সোহবতত থাকো, ইতারার সঙ্গে থাকো, সঙ্গ এখতিয়ার গরো, ইতারার মানে আল্লাহ জান্নাত পৌঁছাইবো ইনশাআল্লাহ। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. السلام عليكم ورحمة الله.